Ramzan, Dil Dil Ramzan, Dil Dil Ramzan, Dil Dil Ramzan, Allah ka ehsaan, Dil Dil Ramzan, Shaane Nazool e Quran, Dil Dil Ramzan, Dil Dil Ramzan, Dil Dil Ramzan, Dil Dil Ramzan, Dil Dil Ramzan. जब तक है दिल सवाली रहे हाथ में रोजे की वो जाली रहे दिल मेरा जिक्र से ना खाली रहे रहमत हक यही महीना है दिल जो हो जाए वक्फे इश्क रसूल उसमें होता है रहमतों का नुज़ूल ले जिससे हो गई कोई भूल रहमते हक यही महीना है दिल दिल रमजान दिल दिल रमजान दिल दिल रमजान दिल दिल रमजान अल्लाह का एहसान दिल दिल रमजान शाने దూరం నిల్చోండి అందరు వస్తారు దూరం నిల్చోండి ఇందులో చెప్పాలి తెలుగు ఇఫ్తార్ ఏక్ ఐసీ ఫెస్టివల్ హై జిస్మే బహుత్ సారా మొహబ్బత్ హోతా హై ఔర్ సబ్కో దేనా హోతా హై ఔర్ ఏక్ ఐసీ మాహోల్ హై జహాన్ పే సారే లోగ్ ఏక్ దోనో సే మిల్తే జుల్తే హై ఔర్ खुद ना खाएं पर दोनों को तो दूसरों को तो परसना पड़ता है ये रमजान एक्चुअली एक ऐसी माहौल बनाती है जिसमें जितने सारे कौम के लोग हों आपस में मिलजुल के रहने का एक प्यार का संदेश देने का ये अवसर देता है और इफ्तार में अब देखो जो कोई जिसके पास पैसे हो या ना हो अमीर हो या गरीब हो सब लोग एक दोनों से गले मिल जाते हैं दुनिया में बहुत कम ऐसे ओकेशंस होते हैं मौका होते हैं जहाँ पे सब लोग इक्वल बैठ के खा सकते हैं और इक्वल बैठ के बात कर सकते हैं मुबारक दे सकते हैं तो ये रमज़ान के बारे में मेरे ख्याल से बहुत कम लोगों को मालूम है बाहर जो ये उन लोगों को बहुत कम पहचान है कि रमज़ान क्या होता है हम ये कह सकते हैं दावे के साथ कि ये इन लोगों से जो नए मिलते हैं वो वैसे लोग हैदराबाद में भी बहुत सारे हैं उनको मालूम ही नहीं है ये क्या होता है यहाँ आने के बाद कितना प्यार मिलता है ये सब किसी को मालूम नहीं है और इफ्तार मुझे इसलिए अच्छा लगता है कि ये सब इक्वल फुटेज में बिठाता है सब लोगों को और इसलिए भी अच्छा लगता है कि तुम्हारा कौम कौसी भी हो तुम्हारा कैस्ट कुछ भी हो ये ये एक एक तरीके से आपस में बहुत करीब लाता है ये करीब लाने का जोहर है इसलिए मुझे रमज़ान बात है कि ये कॉरपोरेशन ग्रेटर कॉरपोरेशन का जो एडमिनिस्ट्रेशन है वो अब बहुत सुधर रहा है लेकिन हैदराबाद इतना बड़ा शहर है इसको मैनेज करना बहुत मुश्किल बात है मेरे को ये लगता है कि जो फैसिलिटीज़ हैं इंफ्रास्ट्रक्चर हैं उसके बारे में बहुत कुछ काम हो रहा है ये जब काम होता है ना तब लगता है कि इतने सारे काम कुछ नहीं हो रहा ज़रूर हो रहा है और कुछ ऐसे चीज़ें होते हैं मेरे बहुत ज़्यादा काम कर रही हैं लेकिन और काम करने की बहुत ज़रूरत है आजकल जो काम हो रहा है उसको बस्तियों तक लाने की जरूरत है सर साहब जो आज कर रहे हैं मुस्लिम्स के लिए जो कर रहे हैं रमज़ान में उसके बारे में आप क्या कर रहे हैं उसके बारे में मुझे ज़्यादा मालूम नहीं है తెలంగాణ కళలో ఇది కూడా ఇఫ్తార్ విందనేది కూడా ఒక
ముఖ్యమైన ముఖ్యాంశము. అంటే హిందూ ముస్లింలు ఇద్దరూ కలిసి ఒకే చోట ఒకే పంక్తిలో భోజనాలు చేయటం అనేది నిజంగా ఈ హైదరాబాద్లో మన ఆనరబుల్ సీఎం గారి యొక్క ఆధ్వర్యంలో జరుగుతుంది. ఎక్కడ ఏ స్టేట్లో కూడా జరగటం లేదు. అన్ని స్టేట్లు కూడా మన హైదరాబాద్ మన గవర్నమెంట్ మీదే కన్నులు పెట్టి చూస్తున్నారు. ఎంత అడ్మినిస్ట్రేషన్లో కానీ ఈ పథకాల విషయంలో కానీ ఇఫ్తార్ కానీ ప్రతి పండగలకు కూడా మహిళలకి అందరికి కూడా గిఫ్టులు ఇవ్వడము అట్లా ఎంతో బాగా జరుగుతుంది. ఈ ప్రభుత్వము అందరూ కూడా ఈ ప్రభుత్వం వెనుక చూస్తున్నారు. మా మహిళలందరం కూడా సీఎం కేసీఆర్ గారికి వందనాలు తెలియజేస్తున్నామండి. ఇంత ఎత్తున ఇఫ్తార్ విందులు బాగా సక్సెస్ఫుల్గా జరుగుతున్నందుకు అభివందనాలు తెలియజేస్తున్నాం. డిప్యూటీ మేయర్ గారి ఒక ఆధ్వర్యంలో మా మేయర్ గారు డిప్యూటీ మేయర్ గారు కూడా బోరుబండని బంగారు బండగా చేయాలని ఆయన కూడా కలలు కంటున్నారు. ఆయన కళలు నిజమవుతున్నాయి. ఆయన వచ్చినాక ఇంతమందికి ఇంతమంది లీడర్స్ వచ్చారు కానీ మన మేయర్ గారు వచ్చిన తర్వాత బాబా ఫసీద్దీన్ గారు వచ్చిన తర్వాత డెవలప్మెంట్ అనేది చాలా బాగా జరిగిందండి బోరుబండలోను. రోడ్స్ ఏంటి, వాటర్ ఏంటి, డ్రైనేజ్ ఏంటి, ఎవ్రీథింగ్ అనమాట చాలా బాగా చేశారు. ఆయన ముందు ముందు ఇంకా ఎన్నో పదవులు చేపట్టి మా అందరికి కూడా బాగా ఇంకా కొన్ని సర్వీసులు చేయాలని మేము అందరం కోరుకుంటున్నాం. రంజాన్ పవిత్ర మాసాన్ని పురస్కరించుకొని ఈరోజు తెలంగాణ ప్రభుత్వం చేస్తున్నటువంటి ఈ పురాతన రోజుల్లో మేము వినేవాళ్ళం గంగా జమున తెహజీబ్ అని, కానీ ఈరోజు తెలంగాణ వచ్చిన తర్వాత సీఎం కేసీఆర్ గారు అదేవిధంగా యువ ఐటీ కేటీ యువ కేటీఆర్ గారు కూడా ఆ యొక్క గంగా జమున తెహజీబ్ని తెహజీబ్లో భాగంగా ఈ ఇఫ్తార్ విందులను ఏర్పాటు చేయడం జరుగుతుంది. ఈ ఇఫ్తార్ విందులో హిందూ ముస్లిం క్రిస్టియన్స్ అని కాకుండా అందరు కూడా ఇప్పుడు దేవి మేడం గారు చెప్పినట్టు అందరు ఒకటే ప్లాట్ఫారం పైన ఒకటే భోజన పంక్తిలో కూర్చొని అది పేద గొప్ప బడుగు బలహీన వర్గాలను ఏమీ లేదు అందరు కూడా సమభాగంలో కూర్చొని భోజనం చేయడం అనేది ఇది ఎంతో గర్వించదగ్గ విషయం. ఇది సమానతకు గుర్తుగా ఇఫ్తార్ విందును వర్ణించవచ్చు ఒకటి. ఇంకోటి తెలంగాణ ప్రభుత్వం కుటుంబాలకు ఏవైతే బట్టల కార్యక్రమం కానివ్వండి, అదేవిధంగా ఇఫ్తార్ కార్యక్రమం కానివ్వండి, అదేవిధంగా మా స్థానిక డిప్యూటీ మేయర్ గారు చేస్తున్నటువంటి సహర్ కార్యక్రమాన్ని కానివ్వండి, ఇవన్నీ కూడా బోరబండలో ఒక పండుగ వాతావరణాన్ని కల్పిస్తున్నాయి. కాబట్టి ఈ పండుగ వాతావరణంలో కుల మతాలకు అతీతంగా అందరూ కూడా గంగా జమునలో భాగంగా సంగమంలో భాగంగా ఈ విధంగా నడుచుకోవడం అనేది ఎంతో గర్వించదగ్గ విషయం. ముస్లిం సోదరులందరూ కలిసి ఈరోజు కార్యక్రమంలో ముస్లిం సోదరులు, హిందూ సోదరులు, ముస్లిం సోదరుని మన్ను, హిందూ సోదరి మన్ను, క్రిస్టియన్స్ అందరు కూడా పాల్గొని ఈ యొక్క కార్యక్రమాన్ని విజయవంతం. ఇదంతా కూడా డిప్యూటీ మేయర్ గారి ఆధ్వర్యంలో జరిగింది. ఈ జరిగిన కార్యక్రమం అంతా కూడా కుల మతాలకు అతీతంగా అందరూ కూడా కలిసి ఈ కార్యక్రమాన్ని విజయవంతం చేసిన. ఈ కార్యక్రమంలో స్థానిక ఎమ్మెల్యే గోపీనాథ్ గారు, అదేవిధంగా మిస్సెస్ మేయర్ శ్రీదేవి గారు, అదేవిధంగా మిస్సెస్ డిప్యూటీ మేయర్ హబీబా సుల్తానా గారు, అదేవిధంగా మేము ఎంతో ప్రేమిస్తాము మేడం మహిళా సమస్యలపైన పోరాడుతూ ఉంటారు, గళమెత్తుంటారు, అటువంటి మహిళలు అనేక మంది పుట్టుకురావాలని చూస్తున్నటువంటి ఆ మేడం దేవి మేడం గారు, సామాజిక కార్యకర్త దేవి మేడం గారు కూడా మా మధ్యలో రావడం మాకు ఎంతో గర్వకారణం. అదేవిధంగా పక్కనే ఉన్నటువంటి అల్లాపూర్ కార్పొరేటర్ గారు కూడా ఇక్కడ పాల్గొని ఉంటున్నారు. కాబట్టి ఈ ఇంతమంది సమక్షంలో అనేక మంది మహిళలు పాల్గొన్నారు. వారందరికీ కూడా రంజాన్ శుభాకాంక్షలు తెలియపరుస్తున్నారు. దగ్గర దగ్గర 3,000 మంది వరకు పాల్గొన్నారు. आज ये इफ्तार पार्टी केसीआर साहब की देन है हमारे लिए. हम सारे मुसलमान बहुत खुश हैं कि हमारे डिप्टी मेयर बाबा फसीउद्दीन साहब बोराबंडा डिवीज़न में इतना बड़ा प्रोग्राम, कम से कम 3,000 आदमी तक लेडीज़ जेंट्स हर कोई खुशहाल सब पेट भर खाना खा के खुशी खुशी अपने घरों को चले गए हैं. सब डिप्टी मेयर साहब को दुआ दिए हैं, केसीआर साहब को दुआ दिए हैं, उनका आगे भी ऐसा ही हर एक प्रोग्राम अल्लाह के तरफ से अच्छा गुजरे, ये हमारी दुआ है. आमीन सुबह आमीन. అన్ని పండుగల ఫెస్టివల్స్ మరి ఇదే విధంగా జరుపుకోవాలని చెప్పేసి ఎప్పుడైతే కేసీఆర్ సార్ గెలిచిన తర్వాత
मान लीजिए हमारे सेट 3 वीकर सेक्शन के आजम नगर में जो मस्जिद है, मस्जिद आमिना अब्दुल नासर, जो केसीआर साहब की जानिब से जो हमारे को पहले कपड़े बांटने का इंतज़ाम के लिए दिए, कपड़े बांटे। सेकेंड में जो दूसरी तरफ से देखे गया हमारे को, हमारे बाबा पसीद्दीन बोड़ा बंडे की तरफ से हमारे को बोले कि वहाँ पे वीकर सेक्शन है, बहुत सारे मुसलमान हैं, बहुत सारे क्रिश्चियंस हैं, बहुत सारे हिंदूस हैं, उन सब के लिए यहाँ पर इफ्तार दावत का इंतज़ाम करो आप लोग। तो हमारे को जैसा उन्होंने बोले उस तरीके से हम इंतज़ाम करें, और मैं समझता हूँ माशाल्लाह बहुत अच्छे तरीके से यहाँ पे इंतज़ाम करें। और मस्जिद की कमेटी की तरफ से, हमारे TRS की तरफ से, और हमारे जहांगीर भाई, हमारे याकूब भाई, हमारे फेरोज़ भाई, जैसा कि हम सब मिलके, जैसा कि अब तकरीबन बहुत अच्छे तरीके से मेहनत करके इसको कामयाब लेके गए। और शुक्रगुजार है हमारे डिप्टी मेयर साहब का, बाबा फसीद्दीन साहब का, जो हमारे को लाइट हमारे से वो काम लिए, और पब्लिक में भी वो शोर आया और बहुत अच्छी तरह तारीफ़ों के काबिल कर लेके इस रमज़ान महीने का पूरा पूरा का पूरा मज़ा पूरा लेके, और पूरा उनसे दुआ ले लेके इस रमज़ान का पूरा फ़ायदा उठाए। और साथ में हमारा बोलना ये है कि KCR साहब का भी शुक्रगुजार है, जो हमारे बाबा फसीद्दीन साहब के ज़रिए भी हमारे को जो काम आ दिए। गोपीनाथ MLA साहब का भी शुक्रिया अदा करते हैं, और हमारे भाभी भी आए हुए थे